안녕하세요. 여기는 보라카이입니다. 저는 보라카이에서 아들 세호와 함께 지내고 있는 준이라고 합니다. 반갑습니다. 오늘 날짜는 2020년 11월 24일 화요일이고요. 지금 시간은 보라카이 시간으로 오전 9시 56분을 지나고 있어요. 지금 제가 나와 있는 곳은 보시면 아시겠지만 스테이션 1 아스토리아 보라카이 리조트 앞입니다. 오늘 보라카이 날씨는 구름이 좀 많네요. 오전 중에만 구름이 많은 거겠죠? 그러기를 바랍니다. 여기서는 관광객을 조금 찾아볼 수가 있네요. 요즘 보라카이에는 관광객이 좀 많아진 느낌이에요. 비치를 산책하는 사람들도 늘어났고요. 저녁 시간에 보면 이 선셋 세일링 보트가 여러 대 움직이는 걸 볼 수 있어요. 지금 여기 기다리시는 분들은 딱 보면 아시겠죠? 해난 리조트 묵으시는 분들인데 호핑 투어 가려고 기다리시나 봐요. 날은 흐리지만 보라카이 화이트 비치는 여전히 에메랄드 빛을 뽐내고 있습니다. 저 호핑보트 여기를 오는 거 보니까 진짜 다들 호핑투어 가시는 분들인가 봐요. 나무 그늘 아래에서는 열심히 운동하는 분들이 있네요. 전 잠깐 은행에 볼일 보러 나왔다가 지나가는 길에 또 그 가까운 곳에 화이트 비치가 있어서 겸사겸사 또 영상을 찍으러 나왔습니다. 와, 오랜만에 본다. 호핑 투어배. 오늘 보라카이 오전에 화이트 비치 풍경은 이렇고요. 운 좋게 호핑 투어 가는 분들도 여기서 마주칠 수가 있었네요. 그럼 다음 영상에서 또 보라카이 소식 가지고 찾아오겠습니다. 항상 건강하시고요. 구독과 좋아요 눌러주셔서 너무너무 감사합니다. 그럼 다음에 또 만나요. 안녕.